আসসালামু আলাইকুম। জনগণ, পাবলিক অকল, আশা করি সব ভালা আছইন। আইলাম বিকালবেলা হোয়াইটচ্যাপল একটু ঘুরানিত। আর বন্ধু আইছইন ম্যানচেস্টার দিয়া, কইলা তান লগে দেখা করাত। এটা হোয়াইটচ্যাপল মানুষ লাগে তো কম আছে। তো বিকাল অই গেছে তোমার 7টা, আস্তে আস্তে মানুষ কমি যার একদম। বন্ধু আইছইন, তান গাড়ি পার্ক করিয়া আইরা। অনো কই রে বো, মেজো ভাই, কই রে বো? আইও, হোয়াইটচ্যাপল আইও। শুয়েব বন্ধু কইলা আইছইন হোয়াইটচ্যাপল, তাইনর তো খবর নাই, ফোন দিলাম, ধরলা না। তো সবকিছু আটাইয়া দাঁড়াই আছে আজকে গাড়ি করে। এটা হলো মার্কেট ভাঙ্গিলে তারা অনেক, যে খোলা মার্কেট যেটা উঠে। গ্রামীণ বাজার। Whitechapel station. আছে কস্টা। আছে কাঁচা বাজার। বন্ধুর লাগি ওয়েটিং করাম, তাইন তো পার্কিং করিয়া আইরা। আও বা, আও। ও ভাই, আমার সেলিব্রিটি বন্ধু। আরে ইউটিউবে কই কিছু ভাইরাল অইয়া দেয় তোমার। বন্ধুর লাগি অতদিন ধরি অপেক্ষা করলাম। বন্ধু আইছইন, তাইন বাক্কা দূর দিয়া আইছইন, ম্যানচেস্টার দিয়া আইছইন। হোয়াইটচ্যাপল স্টেশনে রিসিভ করলাম। আস্তে আস্তে আমরা বাইরে যাইমু। ইউটিউব লাইভ আছে, ইউটিউব লাইভ আছে। বাক্কা দিন বাদে লাইভ করি আর না, কই তোরা হোয়াইটচ্যাপল দেখাই মানষরে। না, দায়িত্ব তো এটা, অন্য দায়িত্ব তো আমি লই দিছি না। দাদা, বাচ্চা। ও দাদা, নি কিরা লইতা, নি কিরা? ফুলকপি, আম, কাঁচা বাজার অনেক নি। ভালা বেশি তো লাগে কাঁচা বাজার। আম কত এরা? 2 for 15 pound. খারাপ না এটা, এটা না। না, না, 5 মিনিট লাগবে। আজকে গরম দেয় তো, আসলে খুব বেশি দেয় গরম। আজকে তো লাগের বাচ্চা, আমার মানুষ টানুষ কমে গেছে লাগের বা। তোমার দিকে। দেখো, আমার বন্ধু পেট কি জাত বানাইছে দেখায়নি বা। তা লন্ডন নিয়ে রে বা, ও তো বলো। লন্ডন নিলে বলো রে বা, মানুষে পেট বানায়। আস্তে আস্তে আমরা যাইমু গি, গুড়র চা খাইমু। যেবা যারা গুড়র চা খাইতা চাইরা, আমরার লগে জয়েন্ট অইয়া, free of charge খাইয়া গুড়র চা। এইটা সবজি বাজার নি বা? এগুলো সবজি বাজার নায় নি? ও, আইল্যান্ডর পঞ্চখানা। পাঁচ ভাই। আস্তে আস্তে দেখি আমরা গুড়র আড্ডা, গুড়র চা খাওয়ার আড্ডা নাই নি বা? গুড়র চা খাইলে আমি বাক্কা দূর হইতে আইছি বন্ধু। তো সব ভালা থাকো, সুস্থ থাকো। নেক্সট কোনো ব্লগে দেখা হইব। আসসালামু আলাইকুম।